자, 분사 구문의 의미 1, 시간 이유 포커스 18, 문제풀이 할 차례 맞나요? 네. 예. 그래서 여기 lonely는 뜻이 뭐예요? 외로운. 외로운이면 무슨 시예요? 어떤 시. 그래서 feel 뒤에 어떤 시죠? feel 뒤에 어떤 시 오면 요거 대신에 뭐 써도 상관없는 거예요? 그러면 Tom felt lonely. 1, 2, 3, 4, 5 중에 뭐예요? 2형식. 2형식이죠. 됐습니까? 그래서 비동사 뒤에 형용사 오는 것과 거의 비슷한 뜻을 전달할 수 있다. 그래서 2형식 문장이고요. Tom felt lonely 부분은. 자, 그러면 1번 문제는? Playing baseball, Jude hurt his arm. Okay. Playing baseball, Jude hurt his arm. 그 다음에 2번은? In Malaysia, I met many nice people. Traveling in Malaysia, I met many nice people. 계속해서 3번은 girlfriend, Tom felt lonely. Not having a girlfriend. Tom felt lonely. 계속해서 4번은 and me, my daughter opened her birthday present. Smiling 할 때 1로 끝났으니까 이 빼고 ing 하면 되겠죠. 됐습니까? 네. Smiling at me. 자, 그러면 우리가 A 문제는 뭐 할 거냐면요. 여기 관로하고 접속사 뭐가 어울리는지 해볼 텐데요. 그러면 playing baseball, Jude hurt his arm은 접속사 뭐가 어울려요? Because. Because가 어울린다. Because playing baseball 안 했으면 됐을 텐데, 그치? While이 어울리지 않나요? While playing baseball, Jude hurt his arm이 어울릴 것 같네요. 그 다음에 traveling in Malaysia, I met many nice people에는 뭐가 어울리나요, 접속사? While이 어울리죠. While traveling in Malaysia, I met many nice people. 그 다음에 not having a girlfriend, Tom felt lonely는 뭐가 어울려요? Because. Because가 어울리죠. Because not having a girlfriend, Tom felt lonely가 어울리고요. Smiling at me, my daughter opened her birthday present는 뭐가 어울려요? While. While이 어울리죠. 그렇죠. 그래서 이거 while 싹 다 지울까? while 싹 다 지우고 뭐다 전부 다 뭐 쓸 수 있어? as. 여기 전부 다 as 쓸 수 있어. as playing baseball, Jude hurt his arm. 됐습니까? 네. 오케이. 그러면 해석하면 playing baseball, Jude hurt his arm의 뜻은? 야구하는 동안 주드는 팔을 다쳤습니다. Traveling in Malaysia, I met many nice people의 뜻은? 내가 말레이시아에 여행 하는 동안 많은 멋진 사람들을 만났다. 착한 사람들을 많이 만났다. Because not having a girlfriend, Tom felt lonely는? 탐이 여자친구가 없었기 때문에 탐은 외로움을 느꼈다. Smiling at me, my daughter opened her birthday present는? 오케이. 그래서 나에게 미소 지으며 나의 딸은 그녀의 생일 선물을 개봉했다. 열어보았다. 라는 뜻이고. 그러면 친절 버전으로 바꿔볼까? 이게 탑모스트가 있는 게 편하겠다. 그러면, I playing baseball due to hurt his arm은 어떻게 친절 버전으로 바꾼다? While Jude was playing baseball, he hurt his arm. 됐습니까? 네. 자, 분사 구문은 뭐가 중요하냐면 이런 식으로 해석할 수 있는 게 중요한 문법이라 했습니다. 문법 자체의 규칙은 관계사라든지 뭐 이런 것만큼 막 복잡하고 어렵진 않습니다. 됐습니까? 네. 긴 글 속에 분사 구문이 등장했을 때 여러분들이 당황하지 않고
알맞는 접속사를 떠올릴 수 아는 것이 중요하다. 그러면 뭐 우리 다 찾아봤으니까 두 번째 연속은 because 아 미안합니다. While I was traveling in Malaysia, many nice people. Not having a girlfriend, Tom felt lonely는? Because Tom didn't because have a girlfriend, he felt lonely. Have a girlfriend, he felt lonely. 이로 바꿀 수 있겠고. 그 다음에 얘는 while my daughter was smiling at me, she opened her birthday present. While my daughter was smiling at me, she opened her birthday present. 이렇게 바꿨을 수 있겠다라는 거. 이렇게 바꿨으면서 해석할 줄 아는 것이 더 중요한 것이 분사 구문이라고 말씀드렸습니다. 됐습니까? 네. 오케이. 그 다음, 미출신 부분을 분사 구문으로 바꿨어라. 그래서 여기에 draw부터 보면 draw는 그리다라는 뜻도 있지만 잡아당기다, 끌다라는 뜻도 있다 했습니다. 그래서 거기에다 ER 붙인 draw의 뜻은 서랍이죠. 그 다음에 he found it empty는 1, 2, 3, 4, 5 하라 했는데요. 5에 2. 2죠. 5에 2가 뭔데? 맥케이 어떤 그거 5-1, 2, 3 구분하는 기준이 뭐예요? 목적 목적격 보호가 명사면 5-1, call AB. 목적격 보호가 형용사면 5-2, make A 어떤, find A 어떤. 목적격 보호가 동사의 형태를 띠고 있으면 5-3이었습니다. 됐습니까? 네. 그래서 empty의 뜻이 뭐니까? 빈. 텅 빈이란 뜻이니까 형용사죠. make A 어떤하고 똑같이. 오케이, 그러면 it에 대한 얘기. He found the drawer empty. So the drawer was empty. 됐습니까? 자, 그래서 이거 해석하면 when he opened the drawer, he found it empty의 뜻은 그가 서랍을 열었을 때 그는 그것이 비어 있다는 사실을 깨달았다, 알게 되었다라는 뜻이죠. 자, 어쨌든 open이라는 동작을 한 사람과 found를 한 사람의 주어가 같다라는 거 꼭 확인하셔야죠. 오케이. 다를 때도 있나요? 네. 다를 때, 그때 문법 제목은 독립분사구문이었습니다. 그니까? 네. 자, 그래서, 뭐, 칼질, 그래서 같으니까 칼질 두 번 하고 분사구문 완성된 것보다 opening the drawer, he found it empty. 이렇게 간단하게, 어렵지 않게 만들 수 있겠죠. The drawer, he found it empty. 그 다음에 after he took off his shirt, he jumped into the sea. 그래서 지금 해석하면 뭐예요? 그가 그 셔츠를 벗어난 뒤에 바다에 뛰어들었다. 그렇죠. 그는 셔츠를 벗은 다음 바다로 뛰어들었다 라는 뜻이고, 그러면 took off라는 동작과 jump into는 같은 사람이 한 건가요? 네. 그래서 칼질 두 번 하고 분사 보면은 off his shirt, he jumped into the sea. 이렇게 만들어주면 되겠죠. Taking off his shirt. He jumped into the sea. 그 다음에, as they had no time, they couldn't prepare for the performance. 뜻은 그들은 시간이 없었기 때문에 그들은 공연 준비를 할 수가 없었다. 그들이 시간이 없었기 때문에 they couldn't prepare for the performance. Performance, prepare for 할 수 없었다. 준비할 수 없었다. 공연 준비할 수 없었다. 라고 얘기하고 있고요. Had no time 한 주어와 couldn't prepare for 한 사람이 같으니까 칼질 두 번 하고 분사구문은 having no time
they couldn't prepare for the performance. Having no time, they couldn't prepare for the performance. 됐습니까? 네. Okay, since I was late for school, I missed the English class. 예, 뜻은? 내가 그 학교에 늦었기 때문에 나는 영어 수업을 놓쳤다. 내가 학교에 지각했기 때문에 나는 영어 수업을 놓쳤다. 그러면 was late for 한 사람하고 missed 한 사람 같으니까 칼질 두 번 하고 분사구문은 being late for school, I missed the English class. Being late for school. 됐습니까? 오케이, 그 다음 다리를 건널 때 너는 조심해야 돼. 그래서 여기에 should be careful 하는 you 하고 cross 하는 사람하고 같나요? 네. 그럼 분사구문은? Crossing the bridge, you should be careful. 그래서 독립분사구문 할 필요가 없어요. 없습니다. 분사구문에서 문제로 자주 되는 건 독립분사구문을 해야 되는데 그냥 분사구문을 해서 틀리는 거 이런 것들을 잡아내려고 하는 경우가 많습니다. 좀 이따가 관로 하겠죠, 이 앞에. 그 다음에 나는 지하철역으로 걸어가는 동안 파란색 차를 보았다는 Walking to the subway station, I saw a blue car. 그러면 walk to the subway station 한 사람하고 saw 한 사람하고 같죠. 됐습니까? 걸어간 사람과 본 사람이 같으니까 독립분사구문 할 필요 없고 접속사 뭐가 있을까? 에마는 학교 근처에 살고 있기 때문에 항상 가장 먼저 도착한다를 분사구문을 만들면 Near the school, Emma always arrives first. Okay. 그래서 벌써 해석이 있기 때문에 얘는 됐습니까? 그래서 crossing 앞에는 When you cross the bridge, you should be careful. When you cross로 다시 시간의 부사절로 바꿨을 수 있겠고요. 그 다음에 얘는 뭐 바로 친절 버전 완전히 갑니까? 완전히 친절 버전 가면 뭐다? While I was walking to the subway station, I saw a blue car. While I was walking, 과거 진행형이죠. 봤던 게 과거니까 걸어가고 있는 것도 과거. 그리고 또 이 문장은 이 그림 그리겠죠. 걸어가는 동안 봤다. 걸어가는 동안 봤다. 이런 느낌 진행형의 느낌이고 이건 단순 시제의 느낌이라 했습니다. 그 다음에 여기에 always arrives 쳐다봤죠? 네. 됐습니까? 그러면 얘 완전 친절 버전으로 바꾸면 Because Emma lives near the school, she always arrives first. Okay. Because Emma lives near the school, she always arrives first. 이렇게 바꿨을 수 있겠고요. 계속해서 우리는 우리의 숙제를 끝난 다음 수영하러 갔다. 오케이. 그래서 우리는 주어동사만 추려보면 우리는 수영하러 갔다라는 얘기가 주어동사고요. 그 다음에 이게 우리의 숙제를 끝난 다음에 란 말이 여섯 가지 질문 중에 그렇죠. when에 대한 대답이죠. 언제 수영하러 갔니? 라고 물어봤더니 숙제를 끝난 다음에 그럼 완전 친절 버전으로 먼저 만들어 보면 After we finished our homework, we went swimming. After we finished our homework, we went swimming. 자 그러면 finish 한 사람하고 went 한 사람 같으니까 칼질 두 번 하고 분사구문 어떻게 만들어야겠다? Our homework, we went swimming. 얘를 분사인 finishing으로 바꿔주면 되겠다. Finishing our homework, we went swimming. 오케이, 그 다음에 그는 어린이라서 운전할 수 없었다. 그래서 주어 동사 챙겨보면 누가 운전할 수 없었다고요. 그 다음에 여기에 그가 어린아이였기 때문에 라는 말은 여섯 가지 질문 중에 Why? 왜? 라는 질문에 대한 대답이죠. 그러면
친절 버전 먼저 만들면 He was a child, he couldn't drive. He was a child, he couldn't drive. 그러면 was a child의 주어인 he와 couldn't drive의 주어인 he가 같으니까 칼질 두 번 하고 분사 고문은 child, he couldn't drive. Being a child, he couldn't drive. 됐습니까? 그 다음에 슝슝슝 분사 구문의 의미 조건 양보 얘기했었습니다. 그래서 밑줄 신 부분을 분사 구문으로 바꿔 쓰라는 건 무지하게 쉽죠. If you meet Brian, you will like him. 뜻은 만약 브라이언을 만난다면 너는 그를 좋아할 것이다. 그래서 meet Brian의 주어인 you와 will like의 주어인 you가 같으니까 칼질 하고 분사고문은 Brian, you will like him. 그러니까 여기서부터 해석이 조금씩 어려워지기 시작합니다. 여러분들이 만약에 if you meet Brian, you will like him을 못 본 상태에서 긴 글 속에 meeting Brian, you will like him 이런 걸 만나면 이게 meeting Brian이 뭔 소리지? Brian 만나는 것인가? 막 헤매기 시작합니다. 참 그 전에 이 친구 한번 볼까요? Not at all에 대해서 우리 할 말이 뭐가 있나요? Not at all. Not at all. 처음 만나봐요? 아니요. 그러면 뭐 할 말 없어요? Not at all에 대해서? Not at all. Not at all. 할 말 없습니까? at all이 무슨 뜻이다? 전혀. 전혀란 뜻이다. not이랑 합치면 전혀 아니란 얘기죠. 그래서 이 not at all은 좀 이따 만나볼 거예요. 좀 이따 여러분들이 남은 문법 몇 가지 없는데 그 중에 강조, 뭐 도치 이런 거 얘기할 건데 강조 중에서 부정어의 강조라고 하는 문법에 not at all이 나올 예정입니다. 전혀 아니다란 얘기죠. not at all은 뭐 하려고 왔다? 부정어의 강조 표현을 하기 위해서 not at all 또는 not in the least 이런 표현에 대해서 배우게 될 예정이고요. 그 다음에 free가 여러 가지 뜻이 있는데요. 여기서는 free가 일단 free 1, 2, 3 해보면 free는 자유 명사입니까? 자유로 또 하나도 안 해왔네요. 그쵸? 자유로운 또 한가한 또 어머가 없는 또 공짜인 뭐 하나도 안 해오고 뭐 하러 왔어요? 오케이 그럼 지금 if Sue is free in the afternoon, she will go shopping에서는 무슨 뜻이야? 한가한. 그럼 이때 반대말은 뭐야? busy. No ambitions other than to have a happy life and be free. I have no ambitions other than to have a happy life and be free. Okay, other than 이건 뭐겠어요? 뭐뭐 외에는 그 다음에 ambition은 야망. 아. A true democracy complete with free speech and a free press was called for.
A true democracy complete with free speech and a free press was called for. Okay, 그럼 democracy가 뭐예요? 민주주의. Okay, complete는 완성된다죠. Okay, 그러니까 진정한 민주주의가 완성된다. 뭐로 완성된다? Free speech와 그리고 free press가 뭐 될 때? Was called for 될 때. 됐습니까? Free speech가 뭐예요? 표현의 자유죠. Free press는 언론의 자유. Press는 누르다 말고 신문. 신문을 발간하다 이런 것도 있고요. He walked out of jail a free man. He walked out of jail a free man. He walked out of a jail as a free man. 이런 거죠. 그래서 지금 free가 자유로운, 계속해서 자유로운 이란 뜻이고요. 그 다음에 admission is free. Okay. admission is free. 그래서 입장료는 무료입니다. admission Admission is free. 그 다음에 Virtually fat-free yogurt. Virtually fat-free yogurt. 그래서 지방이 없는 fat-free. 설탕이 없는 sugar-free. Virtually가 뭘까? 거의. 됐습니까? Virtually도 고등학교 때 많이 만날 거예요. 네. If Sarah is free for lunch, I'll take her out. If Sarah is free for lunch, I'll take her out. 그 다음에 여기에 있는 게 지금 한가한이라는 뜻의 free죠. 오케이. 자, 계속해서 분사구문 만들기. Though Mr. White worked hard, he didn't become rich.는 무슨 뜻이야? 그는 비록 그녀가 정직할지라도 그녀는 입원한다. 졸리냐? 비록 Mr. White 씨가 열심히 일했지만 그는 부자가 되지는 않았다. 오케이. 그래서 worked hard 한 사람하고 didn't become rich가 동일이니까 이렇게 되겠고요. 완성된 분사구문은 working hard Mr. White didn't become rich. 오케이. Working hard Mr. White didn't become rich. 열심히 일하다 부자가 못 됐다니까 여기에는 여러분들이 반전이 일어났네 하고 이거를 생각해낼 수 있어야 된다고 했어요. though를. 그 다음에 although she is honest, she is not kind at all. 그래서 뭔 소리예요? 비록 그녀가 정직하지만 전혀 친절하지 않다. 그래서 칼질 두 번 하고 being honest, she is not kind at all. 이것도 한번 읽어볼까요? Being honest is the best policy. 이건 뭔 소리야? 정직해지는 것이 최고의 방책이다. 오케이. 그래서 똑같은 being honest인데 얘를 보고는 뭐라 그래요? 동명사라고 하는 거죠. 똑같이 위에 있는 being honest는 분사다. 됐습니까? 네. 그 다음에 If you don't study harder, you will fail the test 뜻은 네가 더 열심히 공부하지 않는다면 시험을 망칠 것이다. 페일할 것이다. 그러면 칼질 두 번 하고 유유 같으니까 그래서 분사구문은 Not studying harder you will fail the test. Not studying 아이고야. harder you will fail the test. 그 다음에 If Sue is free in the afternoon, she will go shopping. 만약 Sue가 오후에 한가하다면 그녀는 쇼핑 갈 것입니다. 를 분사구문 만들면 Being free in the afternoon, she will go shopping. She는 Sue로 고쳐줘야죠. 아까는 했더니 이번에는 왜 또 안 하냐.
오케이. 그 다음에 이거 한번 볼까요? 오케이, okay, not studying harder, you failed a test. 앞에 관로를 열어놓을까요? 뭐야, 뭐 아니야? 여기 뭐 넣을래? 완전 친절 버전으로 바꿔볼까? Test. 이렇게 되는 거죠. 됐습니까? 네. 그러니까 분사 구문에서 뭐가 어떤 접속사가 어울리는지 생각할 줄 알아야 된단 말이에요. 근데 지금 여기에 있는 건 어떻게 바뀌고 있냐? 여기가 뭐로 바뀌었냐면 will fail로 바뀌고 있습니다. 됐습니까? 오케이. 이런 거 어디서 많이 봤죠? 어떻게 생긴 거에서 맞냐? will 있는 거, if it is sunny this afternoon, we will go on a picnic. 이렇게 생긴 거. 됐습니까? 네. 오케이. 그래서 오늘 오후에 날씨가 좋다면 우리는 소풍 갈 거라고 얘기하는 거고, 미래 할 일이죠? 네. 그렇죠. 날씨 좋은 것도 마찬가지 미래의 일이죠. 하지만 버르장머리 없이 어떻게 하면 절대로 안 된다? 이렇게 하면 절대로 안 된다 했고요. 현재가 대신한다 그랬고요. 그러니까 얘는 분사구문 되는 건 좀 달라진단 말입니다. 그 다음에 이것도 한번 해보죠. 오케이. 그래서 여기 관로를 열면 when? Because. 완전 친절 부분을 바꾸면 because Sue was free in the afternoon she went shopping. 됐습니까? 네. 그러면은 이번에는 이런 것도 해볼까? 나빙 프리 인디 애프터는 she will go shopping. 이건 뭘까? 이 앞에 뭐야? 오후에 한가하지 않다라는 의미를 전달하고 있죠. 네. 그렇죠? 오후에 한가하지 않아. 오후에 바빠. 그 다음에 그녀는 쇼핑 갈 거다. 얘는 접속사 뭘까? 완전히 친절 버전으로 다 바꿔주면 얘도 틀렸죠? 더 Sue won't be free and that in the afternoon she will go shopping. 이렇게 되겠죠. 예, 이거 해석하면 돼. 뭐예요? Sue는 오후에 한가하지 않을 것이지만 그녀는 뭐하러 갈 거다? 쇼핑하러 갈 거다. 됐습니까? 네. 이게 분사 구문에 뭐가 생략되었는지. 됐습니까? 그 다음에 기차를 놓친다면 그녀는 후회할 거다 라는 표현. 우리 친절 버전 어차피 할 거니까. 됐습니까? 친절 버전 한 다음에 분사구문으로 가보겠습니다. 그래서 그 기차를 놓친다면 그녀는 후회할 거다 라는 표현을 친절 버전으로 먼저 만들면 if she won't
오케이. 됐습니까? 오케이. It에 대해서 우리가 뭔 말은 해야 되는데 이거는 좀 이따 해야 되겠죠. 네. 됐습니까? 오케이. 잠깐만요. 파일 옵션 그래서 얘를 분사구문으로 만들면 어떻게 되겠다? Missing the train, she will regret it. Missing the train, she will regret it. 오케이, 그 다음에 계속해서 비록 그녀는 나이가 많지만 여전히 빨리 달릴 수 있다. 완전 칠절 버전. Although she is old, she can still run fast. Although she is old. Fast. 그럼 얘를 분사구문 만들면 Being old, she can still run fast. Being old, she can still run fast. 오케이, 그 다음에 3번 비록 우리는 경기에서 졌지만 최선을 다했다 라는 표현 친절 버전 Although we lost the game, we did our best. Although game 티제를 맞춰주고 있네요 과거로 we did not I did our best 오케이 그러면 분사구문은 losing the game we did our best losing the game we did our best 자 누가 건강한 아침 식사를 먹는다면이야 네가 만약 네가 건강한 아침 식사를 먹는다면 너는 아침에 더 활력을 느낄 것이다 라는 표현은 If you eat healthy breakfast, you will feel more energized in the morning. Okay. So you will feel more energized in the morning. If you eat healthy breakfast, you will feel more energized in the morning. 얘를 분사구문 만들면 Eating healthy breakfast, you will feel more energized in the morning. Okay, 그래서 energized는 V로 시작하는 같은 말이 뭐든가요? 이거 찾아오기가 그렇게 어렵던가요? 그 말은 vital. 활력이 넘치는 이런 뜻의 vital이 같은 말입니다. energized. You feel more vital in the morning. 됐습니까? 네. 오케이. 어려웠네요. 5번 할 차례죠. 여름방학에 어떤 계획도 없다면 너는 지루할 것이다. 친절 버전. If you don't have any plan,
for the summer vacation, you will be bored. Okay, 그러면 얘를 분사 부분으로 바꾸면 Not having any plan for the summer vacation, you will be bored. 이렇게 되겠지요. 오케이, 이거 지금까지 한 거 중에서 틀린 거? 1번. 어디가 틀렸는데? If she misses the... 어디 보장물이 없이 어? 마냥 라면. 내가 if 뒤에 will 못 넣는다 얘기한 적은 한 번도 없다 그랬어. 마냥 라면 속에 will 넣지 말라고 맨날 얘기하고요. 뭐가 대신한다? If she misses the train, she will regret it. 됐습니까? 네. 만약에 그녀가 기차를 놓친다면 그녀는 그것을 후회할 거야. 그럼 이제 이에 대한 얘기 해볼까요? Missing the train. 오케이. 이거 지금 왜 내가 하자고 한 거죠? Regret은 누구처럼? Forget, try, remember처럼 to miss가 문법적으로 to miss가 올 수도 있고 missing이 올 수도 있는데 뜻이 달라지는 거죠. 만약에 She will regret to catch the train. 이건 뭔 소리야? 그녀는 뭐 할 거다? regret 할 거래요. 뭐 해야 되는 것을? 그 기차를 타야 되는 것을. 그러니까 앞으로 이 행동 할 걸 regret 한대. 그래서 아, 나 기차 타기 싫은데 라고 생각하고 있단 말입니다. 이거는. 됐습니까? 그래서 네. 그냥 그걸 이제 우리말로 해석하면 그녀가 유감스러워 할 것이다. 뭐 해야 되는 것을? 기차를 타야 하는 것을. 아, 나 기차 타기 싫은데 라고 생각한단 말이에요, 이 문장은. 근데 얘를 뭐로 바꿔놓으면 이걸로 바꿔버리면 이거는 뭔 얘기야? 정반대되는 뜻이 되는 거야. 아, 정반대까지는 아니고요. 됐습니까? 네. 그녀가 뭐 했던 것을, 기차를 탔던 것을 뭐 할 거다? 후회할 것이다. 됐습니까? 네. 그래서 뭐 이어지는 내용이라 볼 수 있겠네요. 그러니까 먼저 뭐 하고 나서 이렇게 하고 나서 아, 나 기차 타기 싫은데 한 다음에 기차 타고 나서 이렇게 해서 역시나 잘못 탔어 라고 생각한다는 뜻인 겁니다. 어쨌든 뭐 비슷해 보이기는 하는데 어쨌든 이런 말을 하는 사람은 아, 일단 시제를 현재로 좀 더 이해하기 쉽게 바꾸면 이렇게 하면 이 사람은 기차를 탔어 안 탔어? 안 탄 거죠. 네. 뭘 안 탔어? 탔지. 탔어요. 아. 기차 탄 걸 후회한다니까요, 이건. 네. 기차 타고 나서 이렇게 얘기하는 거고요. 이거는 이렇게 바뀌면 기차를 아직 타지 않았는데 앞으로 타게 되어서 유감스럽다라고 얘기하는 거라고요. 이렇게 얘기하는 she는 기차를 아직 안 탄 거죠. 나 좀 이따 기차 타고 가야 되는데 그게 싫어 라고 얘기한다는 차이점이 있습니다. 됐습니까? 오케이. 그 다음에 계속해서 누가 이 길을 따라가면 네가 이 길을 따라가면 누가 공원을 발견하게 될 거야? 네가 공원을 발견하게 될 것이다. 됐습니까? 그럼 친절 버전부터 먼저 만들어보면 If you walk along the street you will find the park. If you walk along the this 하는 게 좋겠네요. 자 그러면 분사구문 만들면 walking along this street you will find a park 하면 되겠죠. 됐습니까? 오케이. 그 다음에 계속해서 비록 그녀는 부자일지라도 행복하지 않다. 무슨 시제? 오케이. 그래서 일단 친절 버전 although she is rich
She isn't too happy. 됐습니까? 네. 그러면 분사구문 만들면 She isn't too happy. Being rich, she isn't happy. 됐습니까? 부자면 행복해야 될 것 같은데 아니니까 여기는 although가 있다. 됐습니까? 네. 오케이. 그 다음에 계속해서 분사구문의 의미 동시동작 뭐 연속상황인데 동시동작은 사실 while 할 때 이미 다 한 겁니다. 뭐 하면서 했다는 뭐뭐 하는 동안 뭐 했다라는 얘기니까 연속 상황은 and로 연결되는 거라고 얘기했고요. 오케이, 그래서 다음 문장을 동시 동작이나 연속 상황의 부사절로 바꾸라고 하는데요. 이건 이 뭐 연속 상황일 때는 부사절이라고 할 수 없다 그랬습니다. 문장 두 개가 and로 연결된 거고 and는 종속 접속사라 했어. and랑 but이랑 or 보고 종속 접속사라 했어 등위 접속사라 했어 얘들은 등위 접속사기 때문에 얘들이 사용돼서 연결된 문장과 문장은 주절과 종속절로 나뉘지 않습니다. 둘 다 주절이에요. 됐습니까? 우리가 옛날에 배웠던 뭐뭐 할 때라는 얘기를 하는 when이라든지 after라든지 before라든지 until이라든지 since 이런 것들이 종속절입니다. because 이런 것들이 종속절입니다. if, unless 이런 것들이 종속절입니다. that 건만드는 that도 종속절입니다. 문장의 일부분이 부속품이 되었기 때문에. Okay, walking slowly, we start talking. 그러면 이거 해석해보면 뭐 천천히 걷는다, 우리는 대화를 시작했던데 그러면 천천히 걷는 동작과 대화를 시작한 게 동시에 일어난 거죠? 그렇죠? 천천히 걸은 다음에 대화를 시작했다는 아닐 것 같아요. 걸으면서 대화했다는 얘기입니다. 걸으면서 뭐 대화를 나누기 시작했다는 얘기니까 얘는 친절 버전으로 바꾸라 했으니까 여기 we 쳐다봤고 started 쳐다봤으니까 while we were walking slowly we started talking. We were walking slowly we started talking. 그래서 이거 무슨 시제? 진행형 시제. 이건 무슨 시제? 과거 시제. 단순 과거 시제. 단순 시제. 네. 그 다음에 Noah turned off the TV going out for a walk. 그러면 이거는 뭐 동시에 일어나는 거야. 뭐를 한 다음에 그 다음에 뭐 한 거야. 그 다음에 일어나는 거야. 그렇죠. 그러니까 뭐 동시에 TV 끄면서 동시에 뭐 산책하러 나가고 이런 건 아니겠죠. TV를 끄고 나서 그런 다음에 산책하러 나갔다라는 얘기고 턴도 쳐다봤죠. 그렇죠. 턴드 쳐다보는 이유가 뭡니까? 우리가 지금은 분사 구문이라고 하는 어떤 동사가 아닌 형태로 바뀐 거를 지금 쳐다보고 있죠. 그렇기 때문에 동사가 아니기 때문에 뭐를 신경 쓸 필요가 없어. 이때는 시제 일치 같은 거 신경 쓸 필요가 없는데 지금 우리가 뭘로 바꿉니까? 절로 바꾸죠. 그렇죠. 절로 바꿀 때는 주어 동사가 다시 부활될 거고 그러면 시제라는 것들을 신경 써야 되는 거니까 턴드를 쳐다봤습니다. 오케이. 노아 남자 같아 여자 같아? 남자. 노아의 방주라고 들어봤어요? 아니요. 노아의 방주 몰라요? 네. 와우. 상식이 너무 없는데 큰일인데. 이놈들아. 아니 이제 그 뭐야 하나님이 인간들이 너무 잘못 살아가지고 니들 싹 다 죽이고 새로 시작해야 되겠다 그러면서 엄청난 큰 비를 내려야 되겠다 이러면서 노아 너는 착하게 살았으니까 너는 살려줄 건데 큰 비를 내리면 모든 동식물들이 다 죽을 거니까 한 쌍씩만 온 세상에 있는 동물들 한 쌍씩 암수 한 쌍씩만 네 배에 태워서 살리도록 해라. 그래서 노아가 그 신의 얘기를 듣고 열심히 만든 배가 노아의 방주 아니에요? 그런 얘기 처음 들어봐요? 네. 우와 어떻게 그걸 모를 수가 있지? 대홍수에 대한 전설은 모든 문화권에 다 있습니다. 마야에도 비슷한 노아의 방주 같은 전설이 있고요. 중국에도 비슷한 전설이 있고요. 전 세계적으로 노아의 방주랑 비슷한 얘기가 있다는 얘기는 실제로 지구에 대홍수가 있었다는 얘기예요. 네.
마야 문명하고 중국의 황하 문명하고 옛날에 서로 뭐 교류가 있었을 것 같아요? 아니요. 없었는데도 불구하고 비슷한 얘기가 있다니까. 우와. 전부 다. 우와. 어? 전부 다 보면 큰 비가 내려서 전부 죽었는데 어떤 신의 계시를 받은 어떤 존재가 배 같은 거 만들어가지고 살아남았다는 얘기가 비슷비슷한 그러한 게 다 있고, 여기 노아의 방주라는 걸, 이건 모르다니. 티라노사우루스는 못 탔어요. 그래서 멸종됐습니다. 할아버지니까 남자입니다. 내가 이거 왜 따지고 있습니까? 노아가 남잔지 여잔지. 어? 됐습니까? 오케이. 네. 그래서 친절하게 바꾸면 Noah of the TV and he went out for a walk. 오케이. He는 생략이 가능하다. And went out for a walk. Noah turned on the TV and went out for a walk. 됐습니까? 오케이. 그 다음에 Emily arrived in London morning, leaving for Rome at night 하고 있는데요. 이거 문제 오류가 뭐예요? 그렇죠. 어? 이 문제 오류가 뭐는 거예요? 뭐 아무것도 안 해왔습니까? 못 찾았습니까? 이거 좀 이상하지 않아요? 당연히 arrived in London이지. 무슨 arrived London이 이 세상에 어딨어? 왜 arrived London이 아니고 왜 arrived in London이에요? arrived는 visit 같다, go 같다. 근데 비슷한 뜻을 가진 visit 같은 얘기가 있잖아. 그게 누군데? 어허이. 어디 어디에 도착하다, arrive in, arrive at이고요. 같은 뜻을 reach다. 그러면 reach는 go 같은 거야, visit 같은 애야. Okay. 됐습니까? 네. 그럼 여기다가 go를 썼어. go to. 얘는 비짓이 되는 거고. 어? 그 다음에 이제 여기에 이것도 있고, 그 다음에 뭐 이것도 있고, 그 다음에 이것도 있고, 그 다음에 이것도 있고. 아 이거 씨 윈도우 11은 왜 이렇게 폭 작아, 핸들이 작아, 핸들 곱. 이것도 있고 또 뭐 할까? 그래서 enter. 어. greet him. 인사하다. attend the meeting. discuss the problem. marry me. 그니까, 네. 그니까, enter into 안 된다, greet가 인사하던데, greet to him이 아니고, greet him, greet her. 그 다음에, attend at the meeting이 아니고, attend the meeting. discuss about the problem이 아니고, discuss the problem. marry입니다. 전체가 너무 안 되는 애들이다. 됐습니까? 네. 무슨 arrive London이야? Emily reached London. In the morning, leaving for Rome at night. 그 다음에 leave Rome은 뭔 뜻이야? 로마를 떠나다. Yeah, leave for Rome은? 로마로 떠나다. 그러니까 얘는 로마에 있다가 다른 장소로 간다는 얘기고, 얘는 다른 장소에 있다가 로마로 간다는 얘기입니다. 됐습니까? 네.
그래서 Emily arrived in London in the morning, leaving for Rome at night은 동시에 하는 거야? 이거 하고 나서 저거 하는 거야? 이거 하고 나서 저거 하는 거야. 동시에 하면 도착하면서 로마로 떠나는 거는 어떻게 할 수 있는지 불가능한 거니까. 그래서 Emily, 한번 길어봤죠? She니까 Emily arrived in London in the morning and she left for Rome at night. She는 생략할 수 있다. And left for Rome at night. 그래서 오전에 런던에 도착했고 그리고 밤에 로마로 떠났습니다. 오케이. 그 다음에 burst into tears의 뜻은 눈물을 터뜨리다. 갑작스럽게 눈물을 터뜨리다. burst into 명사하면 명사를 동사처럼 해석하게 된다 했습니다. 갑자기 명사랑 관련 있는 동사의 행동을 하다 라는 뜻입니다. tears의 뜻이 눈물이니까 갑자기 울다 라고 해석하게 됩니다. burst into 한번 가지고 놀아볼까? 그 burst into tears 있네. He burst into tears and stormed off. 오케이. 그래서 burst의 3단 변신 여기서 또 알 수 있죠. burst의 3단 변신 burst. 그렇죠. 됐습니까? 다음에 뭐 The plane burst into flame. flame의 뜻은 불길. 화염이라는 뜻이죠. 화염. 네. 명사니까 burst into 뒤에 올 수 있고 갑자기 불탄다라는 얘기가 되는 거죠. 그 다음에 burst into song 이런 것도 있네요. Suddenly he burst into song. 갑자기 노래 부른다. 됐습니까? 명사가 마치 동사처럼 해석된다는 특이한 점이 있습니다. burst into. 됐습니까? 오케이. 그러면 saying goodbye he burst burst-ed 같은 소리 하고 있네. burst-ed 해도 돼요. burst는 burst-ed, burst-ed 되고 burst 하기도 합니다. hurt처럼. 그러면 작별 인사하다 갑자기 울었다 이런 얘기인데요. 그러면 동시동작이야 하고 나서 하는 거야. 동시동작. 그렇죠. 작별 인사하면서 갑자기 울었다는 얘기니까 그래서 while he was saying goodbye, he bursted into tears. 작별 인사하는 동안 그는 갑자기 울음을 터뜨렸습니다. 그 다음에 I dropped her off at the museum driving to the airport. 그래서 내가 그녀를 박물관에 내려줬고 그 다음에 어디로 차 타고 갔다? 공항으로 차 타고 갔다. 동시야 하고 나서 하는 거야. 하고 나서 하는 거. 오케이. 그러면 dropped 쳐다봤을 테니까 I dropped her off at the museum and I drove to the airport. And I drove to the airport. 아, drove 시제 맞춰주시고요. 그다음에 그 공연은 6시에 시작해서 10시에 끝나는 건 동시동작이야 하고 나서 하는 거야. 하고 나서 하는 거야. 됐습니까? 오케이. 그러면 친절 버전 한 다음에 그다음에 분사 공문 만들어 보겠습니다. 친절 버전 먼저 가 보면 누가 다 더 starts at six and it finishes at ten. It ends겠죠. 됐습니까? 오케이. 그럼 제일 먼저 하는 짓이 접속사 없어지고 그 다음에 the concert하고 it하고 같으니까 이렇게 날아가고 이 문법의 제목이 뭐니까 분사구문이니까 ending at ten.
Concert starts at 6, ending at 10. Finish 쓰고 싶어? 아, 그럼 finish 쓰고 싶으면 이제 이렇게 써야 되겠네요. 예, 콘서트가 피니쉬를 하는 거야, 피니쉬를 당하는 거야? 피니쉬를 당하는 거. 그렇습니까? The concert starts at 6 and it is finished at 10 이고요. 그러면 이제 이렇게 날아가고 이렇게 됐는데 얘가 뒤통수 칠 테니까 뭐라고도 된다? Finished at 10. The concert starts at 6, finished at 10. Being finished at 10. 이렇게 표현할 수도 있다. 됐습니까? 오케이. 그 다음에 나는 일찍 일어나서 학교에 갔다는 동시동작이야. 하고 나서 하는 거야. 친절 버전. I woke up early and I went to school. 접속사 and 들어가고 주어 뭐 생략해도 되고 반복된 주어니까 동사는 꼭 써야 되겠고요. 됐습니까? 그러면 went to 하고 woke up 하고 동일이니까 접속사와 주어를 날려버리고 얘는 어떻게 만들면 된다? To school. I woke up early going to school. 됐습니까? 네. 다음, 밝게 미소 지으면서 그는 우리에게 도시 주변을 안내했다. 동시동작이야. 하고 나서 하는 거야. 동시동작. 동시동작이니까 일단 친절 버전. He was smiling brightly. He guided us around the city. Brightly, he guided us around the city. Okay, 그래서 동일이니까 두 개 날라가고 그래서 being smiling brightly인데 날려버릴 수 있겠죠. Smiling brightly. 빙 스마일링 브라이틀리 히 가이드드 어스 어라운드 더 시티. 동시동작. 그 다음 영어 연설을 들으면서 에마는 그것을 스페인어로 번역했다. 동시동작이야. 하고 나서 하는 거야. 동시동작. 오케이. 그래서 While Emma was listening to the English speech, Emma translated it into Spanish. Emma 뭐라고요? Emma translated it into Spanish. 어차피 Emma 될 예정이니까 translated it into Spanish. 그래서 날아가고 날아가고 첫 번째 버전 Being listening to the English speech인데 그냥 listening to the English speech translated it into Spanish. 됐습니까? 네. 오케이. 그래서 Emma의 직업은? 시뮬레이터스 인터프리터. Simultaneous interpreter. I had told him that I wanted to become a doctor and simultaneous interpreter. I had told him that I wanted to become a doctor and simultaneous interpreter. My dream job is a simultaneous interpreter. My dream job is a simultaneous interpreter. Okay, simultaneous. 앞으로 많이 만나게 될 예정입니다. 그때 simultaneous도 만나고 simultaneously도 만나게 됩니다. simultaneously가 뭔 소릴까요? 동시적으로.
동시에 이 뜻이죠. 그렇습니까? 네. Simultaneously. 뭐가 자꾸 뜨지? 큰일 났다. 그 다음 계속해서 그 남자는 잡지를 읽으면서 샌드위치를 먹었다. 선생님 계속 묻지. 뭐 물어요? 문제 풀기 전에. 동시동작이야 하고 나서 하는 거야. 동시동작이죠. 됐습니까? 동시동작의 친절 버전. Why is the man want to reading a magazine? He ate a sandwich. Reading a magazine. He ate a sandwich. 됐습니까? 네. 오케이. 그러면 이제 컨트롤 C, 컨트롤 V. 그래서 날아가고요. 그렇죠? 얘를 이렇게 했더니 뒤통수 맞고는 사라지죠. Reading a magazine. The man ate a sandwich. 네. 오케이. 그 다음에 나는 기차역에 도착하고 나서 택시를 탔다는 벌써 해석에 진하게 냄새가 나죠. 동시동작이야 하고 나서 하는 거야. 하고 나서 하는 거. 오케이. 그러면 친절 버전. I arrived at the train. 뭐 스테이션 해도 되고 at the station I and I took a taxi. 네가 택시 운전을 했어? 택시 운전기사 발로 뻥 차가지고 밖으로 막 밀어내고 네가 운전했습니까? I arrived at the station and took a taxi. 나는 기차역에 도착했고 그리고 택시 탔다. 네. 그러면 and가 사라지면 주어 동사 못 쓰니까 같이 사라지고 동사 못 쓰니까 I arrived at the station taking a taxi. 근데 여기에 뭐가 들어가는 순간 and가 들어가는 순간 얘는 뭐로 바꿨을 수밖에 없다. 예, 여기에 뭐, I는 생략 가능하니까 and took a taxi. and가 있는 거하고 없는 거하고 전혀 달라진다는 거. 이거 시험 문제, 고등학교 시험 문제 동사의 형태 가지고 많이 나와요. 여기에 그러니까 분명히 여러분들 교과서에서는 이런 형태로 배웠어. 근데 실제 학교 선생님들이 문제를 어떻게 해버리냐, 여기다가 이걸 살포시 넣었습니다. 그러면 이제 접속사가 들어갔으면 더 이상 분사가 아닌 동사의 형태를 취해야 되고 그렇다면 얘를 쳐다보고 이렇게 해야 되는 게 맞네. 근데 얘가 없어지는 순간 뭐가 없어졌다? 접속사가 없어졌으니까 더 이상 동사가 아닌 분사가 돼야 되니까 얘는 또 이번에는 이렇게 돼야 되는 거. 됐습니까? 네. 시험 문제 내기 좋아해요. 자, 그 다음 완료 분사 구문은 뭐였더라? 종속절의 시제가 한 단계 더 과거일 때, 주절이 현재일 때는 종속절이 과거나 현재 완료일 때 완료 분사 구문을 쓰고요. 그 다음에 주절이 과거일 때 종속절이 과거 완료, 대과거 시제일 때는 완료 분사 구문을 씁니다. 형태는 having been, having pp, 수동태일 때, 종속절 안에 수동태였을 때는 having been pp가 된다. 뭐래. 오케이. 그래서 미출신 부분은 분사구문으로 바꿨어라 라는 문제네요. As he had watched the movie, he didn't want to watch it again. 해석하면 그러니까 무슨 시제의 영화를 봤기 때문에 대과거의 영화를 과거보다 더 앞서서 봤었기 때문에 여기에 뭐 보고 그런 얘기합니까? 내가 지금 헤드 와치드 쳐다보고 뭐야 너 갑자기. 난 이런 거 시킨 적 없는데요. 헤드 와치드가 대과거죠. 네. 여기에는 didn't want 보입니까? 네. 그러니까 지금 이 문장을 시간의 화살표 위에 올려보면
이렇게 했고 여기 기준인 현재가 있단 말이야. 근데 지금 had watch 됐으니까 여기에 뭔가 과거가 하나 있었는데 지금 이게 대과거의 영화를 봄. 대과거의 영화를 봤단 말이야. 그래서 예전에 because의 뜻이고 그가 그 영화를 대과거 시제의 영화를 봤기 때문에 그 다음에 이제 주절은 무슨 시제예요? 과거 시제. 그래서 원치 않는 거죠. 그래서 그것을 다시 보기를 원하지는 않았었다. 됐습니까? 네. 야 이번에 영화 보면 친구 뭐 둘이 이제 남자친구 여자친구 뭐 서로 이제 연인 관계인데 영화 보러 가자 그랬더니 남자애가 나 이 영화 벌써 봤는데 불 따로 봤는데 나 또 막 보고 싶은데 저 겁나 재미없던데 나도 보고 싶은데 그 새끼 그래갖고 못 봤다 이런 얘기죠. 됐습니까? 네. 자 그러면 얘들 일단 영화를 본 사람과 원치 않은 사람이 동일이니까 칼질 두 번 하고요. 분사구문은 어떻게 하면 되겠다? Watching the movie, he didn't want to watch it again. 됐습니까? having watched the movie, he didn't want to watch it again. 또 보고 싶어 하진 않았다. 잠시만요. 오케이, 그다음에 계속해서 As she had been told a rumor, she was not interested. 해석하면 뭐예요? 그 루머, 그녀가 그 소문을 말한 적이 없기 때문에 그녀는 흥미가 없다. 초이는 해석을 안 하냐? 초이 생각은 또 같은 해석이에요? She had been told a rumor. She was not interested. 이거 몇 번째 녀석일 것 같아? 세 번째. 뭘 보고 그렇게 생각해요? 빈 돌들아. 그렇죠. 네. 비 뒤에 왔잖아. 비. 물론 빈이지만. 네. 어? 그러면 얘는 세 번째 녀석이네. 돌들은. 네. 그럼 돌드가 세 번째 녀석일 때 무슨 뜻이야? 말해진. 말해진? 그게 뭔데? 뭐 이런 거 한번 볼까? 아이 told him the truth. 이 told는 뭐 위에 told라고 생긴 건 똑같은데 몇 번째 told야? 두 번째. 두 번째 told네. 그치? 네. 그럼 1, 2, 3, 4, 5 중에 뭐야 이거? 네 번째. 사형식이죠. 난 그에게 진실을 말했었다죠. 네. 그쵸? He 이거네. 네. 그치? 네. 그러면 he was told 해석하면 뭐야? 그는 들었다. 그래. 그는 들었다잖아. 들었다. 어? 말하는 걸 당했네. 이 남자는. 어? 텔의 목적어잖아. 네. 말하는 걸 당했으면 나는 말을 한 거고 이 사람은 내가 한 말을 뭐 한 거야? 들은 거예요. 들은 거잖아. 응? 어?
그래서 be told는 무슨 뜻이다? 들었다. 이 뜻이라고. 알겠습니까? 네. 그러면 as she had not been told a, as she had been told a rumor, she was not interested. 이거 뭔 소리야? 그녀는 그 소문을 들은 적이 없었기 때문에 그녀는 자꾸 들은 적이 없다는 얘기를 왜 하는 걸까? 뭐 혹시 이런 게 보이나요? 어? 아니면 이런 게 보이나? 나는 안 보이는데? 아니면 내 안에 낫이 있나? 이 안에? 어디? 이 안에 내 안에 낫 있다 있나? 아니요. 그래서 해석은 그녀가 그 소문을 그녀가 과거보다 더 앞서서 여기에 She was not interested는 무슨 뜻이고 무슨 시제야? 그녀는 관심이 없었다라는 뜻이고 무슨 시제야? 과거 시제. 과거 시제죠. 네. 그러니까 그녀가 관심이 없어 어떤 시점에 시간의 화살표 위에 올려 보니까 어? 이번에 시간의 화살표는 어떻게 되냐? 이번에 여기에 들었어. 관심 없는 거야. 관심 없다는 게 과거로 돼 있으니까 그러니까 들었다는 얘기를 이렇게 어떻게 표현했냐? 요렇게 표현했단 말이야. 자 여기에 색깔로 요렇게 요 색깔이고 얘는 요 색깔이지. 요 색깔은 잘 눈에 안 띄네. 그래서 had been은 뭘 만족시키고 대과거 had 플러스 과거 완료 시제를 만족시키고 be 플러스 pp는 뭐를 만족시킨다? 수동태를 만족시키고 있기 때문에 그래서 들었다는 tell이 있는데도 불구하고 be 플러스 told니까 been told니까 들었는데 대과거에 들었다는 얘기를 이렇게 had been told로 표현하고 있습니다. 그니까 대과거에 들었기 때문에 she was not interested. 그녀는 무슨 시제에 관심이 없었다? 과거에 관심이 없었다. 그래서 관심이 있었던 시점인 과거보다 더 이전인 대과거에 그 소문을 들었기 때문에 관심이 없어. 나 그 얘기 벌써 들은 적 있는데? 가짜뉴스라던데? 뭐 이런 식의 시큰둥한 반응을 보였다는 얘기인 거죠. 됐습니까? 네. 그럼 여기에 she하고 여기에 she하고 동일이니까 이렇게 날아갈 거고 어? 그럼 여기는 어떻게 만들어질까? Having been told가 만들어야겠지. 분사를 만들면 되니까. Having been told a rumor, she was not interested. 됐습니까? 네. 여러분들이 앞으로 이제 having been told 이런 거 많이 만나게 될 거고 뭐 얘기를 했다라는 얘기하고 아무 관계 없습니다. 들었다는 얘기입니다. Having been told a rumor, she was not interested. 그럼 이거 앞에 although인지 because인지 because입니다. 비록 들었지만 관심이 없었다가 아니고요. 들었었기 때문에 그런 얘기 이미 들은 적이 한번 있기 때문에 그래서 별 반응을 보이지 않았다. 됐습니까? 네. 그다음 계속 3번 Because Bella didn't read the book before she doesn't know the story. 그래서 벨라가 무슨 시제에 그 책을 어쨌대? 과거 시제에 그 책을 읽지 않았다. 썼기 때문에 그녀가 무슨 시제의 이야기를 모른대? 현재 시제의 그 이야기를 모른다. 그래서 과거에 그 책을 읽지 않았기 때문에 그녀는 현재 그 이야기를 몰라요 라고 얘기하니까 그래서 날아가고 얘는 벨라로 바꿔주고 그 다음에 얘는 과거고 여기는 현재죠. 네. 여기 과거 여기 현재 되니까 having not having read the book before. 발음은 read가 아니고 read가 돼야죠. 'Not having read the book before, Bella doesn't know the story.' 됐습니까?
그 다음에 계속해서 알맞은 말을 골라서 완료형 분사 구문을 완성하고 친절 버전으로 바꿔보겠습니다. 오케이, 뭐 작년이란 말이 보이고 있고요. 그 다음에 Ella knew how to surf. Ella knew how to surf는 뭔 소리야? Ella는 어떻게 서핑하는지 알았다. 됐습니까? 그러면 여기에 일단 데리고 올놈은 누구야? 티치. 티치다? 오케이, 그럼 티치를 데리고 와서 어떻게 하면 될까? Having been teached last year, Ella knew how to surf. Having been teached last year, Ella knew how to surf. 오케이, 이런 건 난 처음 보고요. 그 다음에 계속해서 뭐 his work, 그의 뭐 work고요. He went out to meet his friends. 그가 뭐 했다? 외출했네요. 네. 왜? 친구들 만나기 위해서. 됐습니까? 네. 그러면 당연히 데리고 올 놈은 finish고요. 그러면 여기에 어떤 식으로 넣으면 되겠다? Having finished his work, he went out to meet his friends. having finished his work, he went out to meet his friends. 그 다음에 the job interview가 뭐야? 그 직업 인터뷰. 면접이죠, 그러니까. 취직하기 위해서 면접 보는 거 job interview. job interview. 그 다음에 I told my father the good news. 뭔 소리야? 나는 아버지한테 희소식을 전했다. 됐습니까? 네. 그럼 여기에 일단 데리고 올 놈은 누구고? 패스고 어떤 식으로 집어넣으면 돼? passed the job interview. interview. Having passed the job interview, I told my father the good news. 됐습니까? 네. 오케이. 그럼 좀 이따 관, 좀 이따가 뭐 친절 버전 하면 확실하게 해석이 될 거고요. 그 다음에 fluently가 뭐든 거야? fluently. 유창하게. 유창하게. 좀 이따가 fluently 얘기할 일이 또 생기죠. 네. 됐습니까? 네. 오케이. 그러면 일단 뭐 in Spain, in my youth, in my youth가 뭔 소릴까? 네, 젊은 시절. 네, 유년 어린 젊은 시절에 in my youth. youth의 품사는 명사. 명사고요. 형용사형은 뭐죠? 영. 영이죠. 젊은 젊음 in my youth 내 젊은 시절에 when I was young 이거 대신에 in my youth를 썼습니다. 뭐 그러면 뭐 in Spain 스페인에 내 젊은 시절에란 말이 왔고요. I can speak Spanish fluently 내가 스페인어를 유창하게 말할 수 있다니까 일단 데리고 올 놈은 Live고 어떻게 집어넣으면 된다? Having lived in Spain in my youth, I can speak Spanish fluently. 오케이, 그래서 1, 2, 3, 4 중에 고쳐야 될 건? 1번 어떻게 고쳐야 되는데? Having been taught last year. Teached 같은 소리 하고 있니? Having been taught last year, Ella knew how to serve. 됐습니까? 네. 자, 그러면 친절 버전으로 가보도록 합시다. 그러면 일단 having been taught last year, he knew how to serve 할 거고요. 뿅, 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 뿅. 자. 그러면 얘 어떻게 일단 접속사는 because as죠. 오고 그 다음에 얘 쳐다보라고 하겠죠. 네. 그렇죠. 얘 쳐다봤는데 뭐라고 머릿속에 정보가 입력되면 돼. 과거죠. 네. 그렇죠. 그러면 여기에는 무슨 시제가 될 예정이다. 과거 완료 시제. 과거 완료 대과거 시제가 되겠죠. 네. 그럼 일단 얘 데리고 오고요. 그쵸? 그 다음에 얘는 뭐가 되면 돼? had been taught
Because Ellen had been taught last year, he knew how to surf. 그럼 해석하면 엘렌이 작년에 교육을 받았기 때문에 그는 서핑하는 방법을 알고 있었다. 오케이, 그래서 이거 2년 나는 뭐다라고 얘기하고 있으며 나는 과거 완료다라고 얘기하고 있으며 동시에 또 뭐라고도 얘기하고 있냐? 나는 수동태다라고 얘기하고 있죠. 엘렌이 가르친 거야. 가르침을 당한 거야. 가르침을 당한 거예요. 됐습니까? 그래서 이런 걸 요렇게 합쳐서 뭐라 그러냐? 과거 완료 수동태 had been PP. 엘렌이 작년에 교육을 했기 때문에가 아니고 교육을 당했기 때문에 받았기 때문에. 됐습니까? 네. 오케이. 그다음에 having finished his work, he went out to meet his friends. 오케이. 오타가 좀 줄어든 것 같지 않나요? 네. 컨트롤 C, 컨트롤 V 하고요. 쳐다봤죠? 됐습니까? 지금 시제는 뭐? 과거 시제. 그러면 여기는 뭐가 될 예정? 과거 완료 시제. 과거 완료 head plus pp가 될 예정이고 그 다음에 접속사는 뭐가 어울려? after. after 괜찮네요. 됐습니까? because도 괜찮고요. 됐습니까? 자, 그래서 after he had finished his work, he went out to meet his friends. 그의 일을 마친 후에 그는 친구를 만나기 위해 외출했습니다. 그럼 뭐 because 넣어서 뭐 때문에 일을 끝마쳤기 때문에 친구들을 만나기 위해 외출했습니다. 상관없습니다. 뭘 해도 상관없습니다. 그래서 분사구문은 칼로 누구 썰듯이 이거는 무조건 because야 이렇게 할 필요는 없습니다. 아예 얼토당토. 하지만 이런 건 좀 너무 생뚱맞겠죠. 이런 거는 아니겠죠. 이런 건 뭔가 어울리지 않는 거고요. 오케이, 그 다음에 계속해서 다음 녀석 Having passed the job interview, I told my father the good news. 됐습니까? 네. 쳐다봤죠? 그쵸? 네. 그쵸. 그러면 여기는 무슨 시제? 과거 완료 head plus pp가 사용될 예정이죠. 네. 어울리는 접속사는 뭐가 어울려? because. 그렇죠? 됐습니까? 내가 그럼 because 넣으면 이렇게 해석하는 거 내가 면접에서 통과했었기 때문에 나는 아빠한테 기쁜 소식을 전해드렸다. 됐습니까? 네. 그러면 because I had passed the interview. I told my father the good news. 이렇게 하면 되겠죠. 됐습니까? 네. 오케이. 그 다음에 계속해서 having lived in Spain in my youth, I can speak Spanish fluently. 오케이, 그러면 여기 무슨 시제? 현재 시제. 그럼 여기 무슨 시제 될 거야? 현재 완료 시제. 과거 시제가 되겠죠. 여기 현재라며. 네. 그럼 여기는 뭐 또는 뭐? 과거 또는 현재 완료죠. 뭔 소리 하니? 과거니까 과거 완료고요. 과거니까 과거 하려고요. 하필 또 안 썼더니. 여긴 현재입니다. 현재면 그러면 현재보다 앞서는 시제는 두 가지 뭐 과거 또는 현재 완료라고요. 현재 완료 될까 안 될까? 그래서 일단 because 'Cause I have lived in Spain in my youth, I can speak Spanish fluently. Because I lived in Spain in my youth, I can speak Spanish
fluently. 둘 중에 뭐예요? 이게 맞아요. 맞는데 그러면 얘는 왜 안 될까? 지금 스페인에 안 살아. 그렇죠. 이걸 고르면 살기 시작한 건 물론 이거 둘의 공통점은 둘 다 과거에 살았다는 얘기하는 건 공통적인데요. 그런데 이 단순 과거 시제는 그냥 과거에 살았다는 얘기를 할 뿐입니다. 지금 어디 사는지에 대한 정보는 없습니다. 근데 얘를 선택하는 순간은 과거에 살았는데 지금도 스페인에 산다는 얘기가 돼버립니다. 알겠습니까? 그러니까 네. 내용에 어울리지 않고요. 그래서 because I lived in Spain in my youth, I can speak Spanish. Spanish 이상하게 썼는데. Spanish. 됐습니까? 네. 오케이, 요렇게 표현할 수 있겠다. 됐습니까? 자, 지금 여기 완료 분사구문은 주절의 시제하고 종속절의 시제가 다르고요. 종속절이 한 단계 더 과거입니다. 수업이 재미가 없냐? 그 다음에 그는 전에 정피소에서 일했기 때문에 차에 대해서 많이 안다. 그럼 여기 a lot 바꿔 쓸 수 있는 건 뭐? Much. He knows much about cars고요. 정답 맞죠? 그니까 오케이 그러면 여기에 정비소에서 일했던 거는 언제 과거 차에 대해서 많이 아는 건 현재죠 이건 뭐 바로 친절 버전 합시다 친절 버전 하고 나서 분사구문 하지 뭐 그러면 그가 전에 정비소에서 일했기 때문에 차에 대해서 많이 안다 라는 표현은 일단 because he worked at a repair shop before. He knows a lot about cars. 이렇게 되겠죠? 그럼 얘를 분사구문으로 바꾸면 이렇게 날아갈 거고. 됐습니까? 그럼 이 녀석 봤으니까 얘는 한 단계 과거니까 여기 어떻게 하면 되겠다? Having worked at a repair shop before, he knows a lot about cars. 이렇게 하면 되겠죠. Having worked at a repair shop before. 됐습니까? 네. 그 다음에 토마스에 의해서 장식되고 나서 그의 방은 멋져 보였다. 그럼 일단 친절 버전 먼저 하면 After his room had been decorated by Thomas. Decorated by Thomas. His room looks amazing. Looked amazing. Amazing. After his room had been decorated by Thomas, his room looked amazing. 여기에 looked amazing 보이죠? 그렇죠? 무슨 시제예요? 과거 시제. 과거 시제죠. 그러면 멋지게 보였던 게 과거면 장식되는 건 언제라야 돼? 과거 완료 시제. 과거 완료고요. 그 다음에 his room이 decorate를 해? decorate를 당해? decorate를 당해. decorate의 뜻이 뭔데? 장식하다. 장식하다니까. 됐습니까? 그러면 여기에 주어, 주절의 주어 his room과 종속절의 주어 his room이 동일하죠. 그러니까 요렇게 날라가고요. 완성된 분사구문 뭐겠다? Having been decorated by Thomas, his room looked amazing. 됐습니까? 그 다음에 줄리아는 잭슨 씨를 만나지 않았기 때문에 그의 얼굴을 모른다. 그의 얼굴 모르는 것 시제는? 현재 시제. 그러면 만나지 않았던 건? 과거 시제. 과거 시제. 완료 시제 현재 완료 시제 뭐 할래? 현재 완료죠 현재 완료 일단 답부터 합시다 일단 답부터 쓰면 not having met Mr. Jackson before Julia doesn't know what he looks like 그래서 만난 적이 없었기 때문에 not having
Not having met Mr. Jackson before, Julia doesn't know what he looks like.이렇게 됐고요. 그러면 얘를 친절 버전으로 바꾸면 여기에 모르는 거의 시제가 현재죠. 그러면 언제부터 언제까지 만난 적이 없는 거야? 과거부터 지금까지. 그렇죠. 경험적 용법을 쓰면 딱 좋죠. 현재 완료의 경험적 용법을 딱 쓰면 좋죠. 그럼 일단 접속사는 because가 어울리고요. Julia. Haven't met Mr. Jackson before. Hasn't met. Hasn't met Mr. Jackson before. Julie. She doesn't know what he looks like. 이렇게 틴저 버전 봐주면 되겠죠. 됐습니까? 그래서 이렇게 현재 완료의 경험적 용법을 사용했습니다. 여기에 현재 모른다. Doesn't 이상하게 써놨네. 또 이런 것만 눈에 보입니다. 중요한 건 안 보이고. 됐습니까? Because Julia hasn't met Miss Jackson before, she doesn't know what it looks like. 이렇게 되었고요. 그 다음에 테일러가 역에 도착한 후 그 건물로 들어갔다. 일단 우리는 친절 버전이 더 익숙하기 때문에 친절 버전 먼저 하도록 하겠습니다. 중국어로 쓰여졌기 때문에 그 책은 어려워 보인다. 일단 친절 버전. 여기에 도착한 다음에 그 건물로 들어갔다. 그래서 after Tyler had arrived at the station, he entered the building. Entered the building. After Tyler had arrived at the station, he entered the building. 그래서 도착하고 나서 들어간 거야. 들어가고 나서 도착한 거야. 도착하고 나서 들어간 거예요. 들어간 게 그 다음에 한 행동인데 과거니까 도착한 게 한 단계 더 과거로 가 있습니다. 됐습니까? 네. 오케이. 타일러 또 쓰기 귀찮네. 아이씨. 자, 그래서 엔터 한 사람과 head arrived 한 사람 같으니까 요렇게 해서 요렇게 날아가고 분사구문은 arrived at the station, Taylor entered the building. 됐습니까? 그 다음에 중국어로 쓰여졌기 때문에 그 책은 어려워 보였다. 그래서 because로 시작하면 좋을 뜻이고요. Because the book had been written in Chinese, the book looked hard. Difficult. 그러니까 difficult 해도 되겠고요. Because the book had been written in Chinese, the book looked hard. It looked hard. 됐습니까? 네. 오케이. 그러면 지금 어려워 보였다는 시제가 지금 과거죠? 네. 그렇죠? 그러면 쓰여진 건 더 과거라 해야죠. 됐습니까? 네. 오케이. 그러니까 과거에, 근데 뭐 어려워, 일단 뭐 어려워 보이든 쉬워 보이든 어쨌든 책이 일단 쓰여지고 나서 봤더니 어려워 보인다, 쉬워 보인다 이런 얘기 할 수 있는데 어려워 보인다는 표현이 과거니까 쓰여졌다는 것은 이렇게 되어 있는데 근데 북이 write를 하는 거야? write를 당하는 거야? write를 당하는 거야. 그래서 과거, 완료, 수동태, had been, PP의 형태를 하고 있고요. 오케이, 이렇게 날아가고 분사구문은 having been written in Chinese, the book looked hard. Having been written in Chinese, the book looked hard. 이렇게 분석을 만들어주면 되겠죠. 됐습니까? 네. 오케이. 그 다음에 시컨 having been 또는 being 해야 된다고 생략할 수 있다는 얘기도 했어요. 됐습니까? 네.
세 문장의 뜻이 같도록 빈칸에 알맞은 말을 써라. When the earth is seen from the moon, it looks like a ball. 뜻은? 지구가 달에서 관찰될 때 그것은 공처럼 보인다. 이슨 뭐 대신 왔어? The earth 대신 왔죠. 네. When the earth is seen from the moon, the earth looks like a ball. 오케이, 그러면 일단 주어 종속절의 주어인 the earth하고 주절의 주어인 the earth가 동일하죠. 그러니까 칼질 하고 나서 그 다음에 뭡니까? 빙신 from the moon, the earth looks like a ball. 됐습니까? 빙신 from the moon. 빙신 from the moon은 달에서 온 빙신인가요? 빙신 from the moon. 빙신 from the moon. 재밌네. 빙신 from the moon. The earth looks like a ball. 오케이. 이렇게 해놓고 이제 뭐라 그런다? From the moon, the earth looks like a ball. 그 다음 계속해서 As the essay was written in haste, it has many mistakes. 해서 in haste가 뭔 뜻이던가요? 서둘러서 급하게 라는 뜻이죠. 네. 됐습니까? 오케이. 그래서 그 에세이가 서둘러서 무슨 시제에 써졌기 때문에 과거 시제에 써졌기 때문에 무슨 시제에 오류가 많다? 현재 시제에 오류가 많다. 그러니까 우리 이 바로 앞에 포커스에서 배웠던 완료 부정사를 써야 되죠. 됐습니까? 네. 그래서 it하고 the essay 같으니까 갈질 두 번 하고 그러면 첫 번째 단계 having been written in haste the essay has many mistakes. 시제를 제발 확인하고 이런 거는 완료 부정사 해줘야 된다라는 걸 생각하셔야 됩니다. 'Having been written in haste, the essay has many.' 여보세요. 예, 문장 확인했습니다. 아, 물은 아직 수업 중이라서 못했습니다. 예. 7시 이후에 제가 가볼 수 있을 것 같습니다. 예, 감사합니다. 예. 자, 그래서 얘는 최종 버전이 뭐다? Written in haste, the essay has many mistakes가 가능한 이유는 written도 뭐라서? seen도 분사라서 PP라고 불리는 분사죠. 그렇기 때문에 생략이 가능하다. Written in haste. 됐습니까? 네. 오케이, 그 다음에 왜 이거? 너희들이 배운 범위에서 얘를 바르게 고쳐보라 했구나. 자, 그럼 요 부분만 떼서 설명이 가능하네요. 그 다음에 요거 볼까요? Japan has a mild climate은 뭔 소리야? Japan has a mild climate. 일본은 온화한 기후를 가지고 있다. 그렇죠. Mild climate은 온화한 기후죠. 일본은 기후 온화하다. 온화한 기후를 가지고 있다. 그 다음에 Violet speaks French very well은 Violet이 프랑스어를 매우 잘 말하니까 Violet speaks French fluently. 유창하게 말한다라고 해도 비슷한 뜻이겠죠. 됐습니까? 그 다음에 Bear가 지금 여기에 문장에서는 Bear 자체의 뜻은 뭐예요? 나타란 뜻이죠. 새끼를 낳다, 아기를 낳다. 근데 bear가 stand의 뜻도 있다고 그랬는데요. 그렇죠? 그때는 무슨 뜻이에요? stand가 뭔 뜻을 갖고 있길래. 'I can't stand his brother.' 'Stand' 뭐하다? 참다. 'His heart won't stand the strain much longer.'
있으니까 네. 참다란 뜻도 있습니다. 스탠드가. 이제 배어로 가볼까요? 같은 말 스탠드 돼 있죠. The pain was almost more than he could bear. He bears no resentment towards them. He bears no resentment towards them. 그러니까 억하심정 없다. The ice is too thin to bear your weight. The ice is too thin to bear your weight. The ice is too thin to bear your weight. 됐습니까? 오케이. 그래서 참다, 견디다라는 뜻도 있다. 오케이. 그 다음에 The window needs repairing이 무슨 뜻이야? The window needs repairing. 그 창문은 수리를 필요로 한다. The window needs repairing은 창문이 수리를 필요로 한다라는 뜻이죠? 자, 근데 여러분들이 배운 범위 내에서 바르게 고치라고 그랬는데요. 여러분들이 배운 범위 내에서 need는 누구처럼? want처럼 need to do죠, need to do. 그렇다면 여기에 얘는 어떻게 고쳐야 됩니까? window needs to be repaired. 그렇지, the window needs to be repaired 가 돼야 하는 거죠, 원래대로 하면. 왜 to repair가 아니고 to be repaired냐 하면 윈도우가 리페어를 하는 거야, 리페어를 당하는 거야? 리페어를 당하는 거야. 창문이 고칠 필요가 있는 겁니까? 고쳐질 필요가 있는 겁니까? 고쳐질 필요가 있는 거. 그러니까 여기에 be 플러스 pp 하면 되게 친숙하죠. 수동태. 그래서 이렇게 합쳐서 to 부정사 수동태 이렇게 생겼다고 얘기한 적이 있어요. 됐습니까? 그러니까 원래는 이렇게 하는 게 맞아. 그런데 need가 뭔 짓을 하냐면 need가 뒤에 동명사가 오면 need의 목적어가 동명사면 이 동명사가 수동의 의미입니다. 되어질 필요가 있다라고 해석해버립니다. need의 목적어가 동명사면 그 동명사의 의미가 수동적인 의미가 됩니다. 창문이 고칠 필요가 있는 게 아니고요. 창문이 고쳐질 필요가 있다. 이것도 예문 좀 만나볼까? 이렇게 하고 나올래나? 자, paint work가 paint 칠인데 do는 하다야. 네. 그럼 paint 칠이 하는 거야, 되어지는 거야? 되어지는 거. 그러니까 need doing으로 하고 있단 말입니다. 그러면 이거 원래대로 원래 원칙대로 하면 the paint work will need to be done이란 말이야, 원래는. to be done. 근데 need doing 이런 식으로. 뭐 need 뒤에 ing로 많이 나오는 거는 뭐 Her shoes need mending. Her shoes need mending. 뭐라고요? Her shoes need mending. 그럼 mend가 무슨 뜻일까? 수선하다. 그럼 mend의 같은 말은? 다이? 리페어지. Could you mend my bike for me? Could you mend my bike for me? 됐습니까? Need mending. 이거 되게 많이 쓰이는 표현입니다. 발음이 좀 편하기 때문에 need repairing 보다는 need mending 이 발음이 편하기 때문에 수리가 필요해. Need mending. 됐습니까? 네. 오케이. 영어 끝까지 다 왔는지 알았는데 또 새로운 세계가 막 펼쳐지는 느낌이죠? 그렇죠? 아, 이 정도면 영어 다 끝난 것 같아 싶었는데 뭐 별로 안 남았어요. 다 끝난 거예요. 됐습니까? 그래서 필요한 내용 설명했고요. 자, 그러면 관로 안에 뭐
at the sight. 뭐 일단 답부터 쭉 합시다. 오케이. 그래서 뭐 at the sight she couldn't say a word 겠어? The sight she couldn't say a word. Shocked at the sight she couldn't say a word. 됐습니까? 그 다음에 뭐 two days ago the window need repairing 이야? Two days ago the window needs repairing. 2 years ago 면 너무 오래 놔뒀네. 오케이. Broken 2 days ago the window needs repairing. 그 다음에 뭐 by the sea Japan has a mild climate 이야? Surrounded by the sea Japan has a mild climate. E-E-D. Surrounded 뜻은 둘러싸다. Japan이 surround를 하는 거야. Surround를 바다에 의해서 당하는 거야. 바다에 의해서 당하는 거. 됐습니까? 뭐 Japan이 surround를 할 일도 있겠죠. 하지만 여기서는 내용상 바다에 의해 둘러싸여 있기 때문에. 그 다음에 뭐 in France Violet speaks French very very well. Born in France Violet speaks French very well. 그럼 해석해 보면 아 뭐 친절 버전 하고 나서 해석하는 게 더 낫죠? 네. 오케이, 친절 버전 가보도록 하겠습니다. Shocked at the sight, she couldn't say a word.는 이거 내용상 완료 분사구문이야, 그냥 분사구문이야? 그냥. 오케이, 그러면 동시에 일어난 일입니까? 아니요. 그럼 뭔가 선후관계가 있나요? 네. 뭐가 먼저고 그 뭐가 나중입니까? 충격을 받고 말을 못했다. 거의 동시죠. 뭐 0.1초 단위로 선후관계는 할 거예요? 아니요. 동시죠. 동시. 충격받아서 아무 말을 할 수 없었다고 얘기하는 거잖아요. 네. 됐습니까? 그럼 친절 버전은 뭐겠다? 비카즈 She was shocked at the sight to say a word. Okay, 그래서 그녀가 무슨 시제 여기 shocked at the sight 이거 어떻게 해석하면 돼? 그 광경을 보고 충격받은 이란 뜻이죠. Sight가 어떤 sight는 명사인데요. 동사형은 C죠. 보다의 명사형입니다. Shocked at the sight의 뜻은 그 광경에 놀란이라는 뜻입니다. 그녀가 그 광경을 보고 어떤 모습을 보고 어떤 눈앞에 펼쳐진 모습을 보고 놀랐기 때문에 그녀는 한마디 말도 할 수가 없었다. 됐습니까? 그럼 얘가 분사된 구문 되는 과정을 보면 이렇게 한 다음에 원래 빙 쇼크드였죠. 근데 이 빙을 생략할 수 있게 됐다는 얘기입니다. 왜냐하면 얘도 PP이기 때문에. 됐습니까? 네. 그러니까 얘가 왜 있는지, 이 문제를 왜 풀고 있는지는 우리가 생각할 수 있어야 될 거 아니야. 지금까지, 이전까지는 분사구문이 전부 다 뭐로 시작하는 것만 봤어? ing로 시작하는 것만 봤는데 이것도 되니까 PP형으로 시작하는 분사구문도 가능하다는 거죠. 됐습니까? 네. 오케이. 그 다음에 broken 2 days ago the window needs repairing. 그러면 이거는 동사가 두 번 나올, 그러니까 얘를 절로, 그러니까 지금 분사구문이 아니고 친절 버전으로 바꾸면 주어 동사가 두 번 나올 건데 선후관계가 있어 없어? 있어요. 선후관계가 있죠 이번엔. 네. 그렇죠? 그러면 일단 because로 시작하면 좋겠네요. Because the window was broken two days ago, the window needs repairing. Window needs repairing. 됐습니까? 이게 완전 친절 버전이고 여기에 지금 수리가 필요하죠. 네. 언제 깨졌어? 과거에 깨졌죠. 과거에 깨졌죠. 네. 그렇죠? 그러면 친절 버전 아주 간단 버전 가주면 요렇게 하고 얘는 어떻게 변해?
Having been broken 2 days ago, the window needs repairing이죠. 무슨 분사구문? 완료 분사구문인데 수동태. 됐습니까? 네. Having been broken 2 days ago, 근데 얘가 날아간단 말이죠. Broken 2 days ago. 이번에는 being이 생략된 게 아니고 이번에 having been이 생략됐습니다. 네. Having been broken 2 days ago. 어? 완료 분사구문인데? 왜? 수리가 필요한 건 현재인데 깨진 건 과거 얘기니까. 여기 two days ago란 말도 보입니다. 이틀 전에. 됐습니까? 네. 그 다음에 surrounded by the sea, Japan has a mild climate. 선호관계가 있어요? 아니요. 그렇죠? 네. 그러면 여기에 Japan has a mild climate 시제는? 여기 시제는? 현재 시제죠. 맞습니까? 다 팩트를 얘기하고 있죠. 게다가 일본이 바다에 둘러싸여 있다는 것도 사실이고 일본 기후가 온화하다는 것도 사실이고 원인과 결과니까 because가 좀 했고요. Because Japan is surrounded by the sea. Japan has a mild climate. It has a mild climate. Because Japan is surrounded by the sea, it has a mild climate. 이렇게 됐죠? 네. 됐습니까? 그러면 이번엔 그냥 분사구문이야? 완료 분사구문이야? 그냥 분사구문. 오케이. 날아가고 날아가죠? 네. 그 다음에 얘는 뭐가 된다? Being surrounded. Being surrounded by the sea인데 얘가 뒤통수 맞고 너만 분사냐? 나 현재 분사. 나도 과거 분사다. Surrounded by the sea. 이렇게 됐다. 이번에는 having been이 생각했어? being이 생각했어? being 됐습니까? 그 다음에 born in France, Violet speaks French very well. 어, 선후관계가 있어? 같은 시제야? 선후관계가 있어요. 오케이, 여기에 뭐야 Violet이나 내가 프랑스어 잘하는 거 시제는? 현재. 그럼 프랑스에서 태어난 건? 프랑스에서 태어난 건? 과거죠, 과거. 과거 사실이죠. 네. 됐습니까? 오케이, 그래서, because Violet was born in France. Violet, she speaks French very well. Well, 이렇게 만들어졌죠? 됐습니까? 여기에 시제 현재 여기 시제 과거인데 수동태 됐습니까? 그러면 그냥 분사구문이야? 완료 분사구문이야? 완료 분사구문 됐습니까? 요렇게 될 거고 그 다음에 뭐? Having been born in France, Violet speaks French very well. 됐습니까? 네. 근데 얘가 생략됐단 말입니다. Born in France 이렇게 됐습니까? 이번에는 having been이 생각됐습니다. 그 다음에 새들은 총소리에 놀라서 날아가 버렸다. 오케이 다음 시간에 하도록 하겠습니다. 수고했습니다.